초딩이 알려주는 유튜브 영상 알람으로 쓰는 법. 알람 튜브를 플레이스토어에 검색해주고 튜브 알림 시계를 설치해줍니다. 30초 후. 오케이, 다운이 다 됐으니까 그 다음에 튜브 알람 시계를 실행시켜줍니다. 알람 추가에 들어가줍니다. 알람음 검색에 들어가줍니다. 그러면 유튜브 창이 나오게 될 건데 그 중에 원하는 영상을 고르시면 됩니다. 저는 카카오톡 통화 연결음을 하겠습니다. 오케이, 이제 시간을 잘 맞춰주고 이런 알람 미루기 간격은 알아서 선택해 주시고 시간도 잘 선택해 주시면은 그러고 추가 눌러주시면 끝납니다. 끝.